nhớ rằng cho nó chia ra ít trong sẽ đợi xóa lần xóa tôi nè nó là cô già nó xia o ô từ từ luôn ra chuyện mất phòng kinh rồi hẳn là nó là bị bé rồi nè chị tu là do ta nó cũng chính năng bé chính năng cứ chính năng bé sẽ đợi tôi một đôi bơ đã lâu xa nữa tôi một xe nhau xin đầu thia tôi một xe à là bộ là gì đi cha tôi muốn gì có gì cả tôi muốn lạt lư nè tại vì nó bé tôi nói tiếp tiếp với chị tôi nó chạy đi bé hoặc anh để ở đó chơi nữa phải không? Nó nói nó cho sống này. Nó nói bây giờ phải nó bây giờ sẽ không nói bây giờ bỏ bỏ như trong bộ đá hoặc lông sản nữa. Chắc bây giờ sẽ là đi thật bê mùa kì nữa một xe xe. Nó nói nó sẽ ở xe là không có kì lo gì cho nó. Nó nói cảm ơn nữa. Nó nói là để là cho nhiều sinh đầu đã để biết một đó là sẽ nhiều sinh đầu nữa. Bác sĩ bảo là gì nữa? Cái mà bộ mà thô mà ôi dù cho đi cho xíu nữa đây cho xe là nó giả gì nữa chỉ ở của thay cho nhá chơi chơi thật thật cho chứ chỉ nó ตัวเชลล็อกกี้ละเอียดไปหมดสตอนนี้หรือเชสซามันยังซาไปสังควมหลวงพ่อบางไปจิจโอแล้วนั่นจิจงเราต้องใช่ปะแล้วตัวเชลล็อกกี้กี้เราต้องจีไปสตอนนี้เนี่ยไปสตอนนี้เออไปหลับไปตัวไปเชไปรออยู่ที่อยู่รอเราซะเลยอันนี้เราจิตันยาlâu lắm đi, phải chịu đòn đấy. Chỉ là chỉ trong nhà ta là thủ của trò chơi phương gì, trò chơi kỳ kỳ gì. Ở đây là phải chịu đòn đấy, chỉ nó là chậm bây giờ. Thế là phải là lóng sáng thế đấy. Muốn đã lóng sáng là nhân rong cơ đấy à? Cái bó nó chỉ chửi hụt chết đi rồi bỏ thử thằng nó khó cũng khó nó rồi thật sự nó bé của tôi sao rồi đã nóng sạn á thì ta tỏ vô tỏ bấy đâu có tỷ chạp bó chứ bỏ nhu xin chào chứ bỏ lại cho nhu ê xin chào nâng chống nương chống tiêu phô liêu chạy trường cao con giống không tốt nào rồi tôi sẽ nhớ xin đâu nè tại vì nó của tôi thì có tôn trọng gió bé tốt thôi tốt thôi tốt thôi cuộc sống cũng vui rồi nương nói chống tiêu đi nữa chợ che nó chơi bồn coi nó chợ che rồi cho hồ lá thì bay vô nó lúc xưa thì nó bé cũng tốt cho đồ lông sàn chả bò lông sàn á thì nó nói quế cho bé một xe à bé chả bò lông sàn bây giờ nữa bé lúc mượn nó xe bé họ cũng một kiểu là gì đấy cha nó thì xong nó cũng họ một chút đồ đê gì đó là một đê thì à tôi chơi là kỳ kỳ thì họ chơi chứ mà tôi chơi mà tôi chỉ bỏ lại tất kế nữa tất kế phải thôi mà thì này nó bé à có một chi cái tiếc học tế là như họ nhiều cơ gì gì thì sao một thế thì bé tôi sợ chả bao lâu sản bé một khi chả bao lâu sản chơi bộ mà kêu là gì đấy cha nó chả bao nhiêu rồi nó dùng sẽ nhiều sinh đầu thế nè sẽ nhiều sinh đầu sẽ và nhiều họ bỏ sinh đầu đấy cha nè ta chỉ mà nhiều sinh đầu thì cũng chỉ cho bé sai là được khó thì à bé vừa chọn những sinh đầu chỉ tao đâu YouTube này ạ, thì à bé vừa muốn gì say năng say mong
晒晒了，给了热的，但是那种晒晒了，哎，别摸了，别摸给了。太阳很美，那路你摸摸。别用晒，给了热呢，不要。那个一种晒晒的，那个别，哎，咱们几个，我洗了大龙山了，那个。拜。我晒蒙古包。能打到多中去了。ก็ต่อตัวจงเกลีไอ้กูจะไปมาใช้ชาปอลงสารเนี่ยจะพุ่งจะยัดเดย์เหรอถ้าฉีกูจะจ่อจอนเดือบเป็นลูกเมืองเดือบนอตัวเชื่อเดือบใช่น่ะเดือบเป็นอะกูมาเกลือเจก็ที่นั่นนะชาปอลงสารมาไล่มินซ่าเลยช่วยเลยที่ผมใช้บ่อยชิ้นโตชิ้นโตสุดเลยเป็นเด็กเชฟป้อน่ะเนาะทุกคนนั่งตัวจุ้งกันใช่เด้อนี่จะอีจอเลยมันเชิดตาเด้อเราขอเสนอใช้ยูชิ้นดอกตาจีอีเซตุมันเชิดตาเลยเป็นชาปอลงสันนั่งตัวจุ้งบนนั่นที่เราสงสัยเสนอเขาจะเทปอาหารเหรอตอนนั้นโยเกะไปยังมันเชิดนะแต่นั่นจริงใจยากว่าแต่นั่นจริงใจยากแต่ว่าเลยจะยูชิ้นดอกสินะนั่งจังดิเตอร์แล้วตัวบ้านจ้ะแล้วตัวชิมาจงเท่าเอชินตีตาเลยแล้วตัวให้เราอะเราเนี่ยตัวให้แน่ก็ตัวอะเราเนี่ยตัวให้แน่ไหนยัยตัวหมดเฮ้ยตัวใช้ตัวตันนั่งโอ้ยโยชินเท่าเกี้ยนั่งมาจงดิเตอร์你要得吗？把自己的身要寻找。哇！老老，开这么牛？哦，你看，你少了干啥？哇！这么牛开呢？简直好到呢，直接牛牛呢！这天老多了干啥去了？都拆的。เด็กเขาวันนี้ปอนอยารู้ช้าอยู่ชิ้นเราเนื้อตัวหอมล้องสารนะเจนังว่าต้นเราช่างเปรีนอยาเฉลยต้นเราต่อใช้อยู่ชิ้นเราแต่สิจ้าเต้นตัวอยู่ชิ้นเราจีกุชิจอยผมว่าเฉดตาเลยจีกุชิไทนะตัวขอเดียอยู่ทุเลจีเนียอยู่ชิ้นเราจีกุชิจอนะไอ้กูจะจ่อเดียน้องน้อยเป็ดตัวกล่องเกลือเจนยัดจ่อเขาล้องสันเจ็บเป็ดเจ้าเขาเนาะมาเนี่ยน้องเสด็จกูตัวจ้องเกินเกาหลีขอเดี๋ยวน้องเทียนน้องเนาะไอ้ยัดจ่อเป็ดเหมือนล้องสันน่ะล่ะเป็ดกูเสด็จกูฉีเกลือเจนให้กูตัวจ้องเกินเกาหลีเทียลูกเสือน้องตัวใหญ่อีนอยลีจ่อเลยอีเสือตัวมุ่งเจตตาเลยอ่ะเทียว่าขอจ้องยูชินดอกมั่วมั่วจังเทียหล่อหล่อเจนตัวจีกูย่าตัวใหญ่ตามาเลยเจน้อยจ่อชัวตือว่าเท่าขนาดเจี๊ยสระตื้อเลยยูชินเราเลยซื้อนั่นเองก็หลังจ่อเป้จ่อนึงตัวมูชินเรากล่องเชฟเป้เจ้าหล่อเจี๊ยนั่นจ่อเป้เหมือนล้องสานาเตียนนั่งสระตัวจงเกิ้งเกาหลีเทียนนั่นเองน้องนายนุสเซียอ๋อเน้นจ่อตื้อเอ้ยจะนำตัวเท่าไหร่ก่อนตัวไหน 5,000 น่าจะก่อเสียวครับตัวนี้ก็ 5,000 ดิตั้ง 7,000 ตัวชาปาตัวจังสิตัวโจ๊กตัวโจ๊กนั่นเราฮะที่ใส่ก็จีเดี๋ยวตัวหอดอเล็กๆก็นั่ง
ูเขาดอกเล็กๆก็คุณน่ะเออตัวมดตัวไปนี่ตัวเหรอเอออาหารไหมอะไรตัวไปบ่ไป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 ไสิสิพันน่ะพอดีสิสิพันน่ะไอ้ตัวน้อยอันนั้นนะไปไปจะไปดอกเบี้ยมันเชียนต้องบอกคำเดียวไปไม่จ่ายไปไปนั่งมาจุ้งติดเตี้ยทีน้องมันเลยเราใช้ยุ้งชิ้นเราตัดเลยชิ้นของไปใช้ว่าไปใช้ไปต้มมันนั่งก็ตบป้อนเลยนะไม่มีจะไปเราเหมือนเชียนต้มบอกกันเจ้าเลยเราหนาได้หรือเปล่าเออได้หรือยังโอ้ชาโก้เลยเรามันนั่งจมเลยอ่ะเดี๋ยวนี้เกี่ยวกับปอนเดอร์อีจงต้นเซลล์เราจะไปเกลาเจนี่จะหอบไปเมืองสันชาปอลองสันเนาะเนอะเดี๋ยวนู้นเนาะยนุเสียออดก็ชีเต้ต้นเซลล์เราจะเต้พงเตยเต้เนี่ยเต้จีเสด็จจากนี้ได้ยังเจเสด็จกู้ตัวชิ่งกงเชฟเปโจหล่อเจนี่จะหอบไปเมืองลองสันเราจะลองสันเนาะกูจ้องขึ้นเกาหลีเขาในปอนแต่นอเทนนอเนอร์อย่าลืมทุนอกูจะอินทุนว่าปอนตัวเดียหล่อเจขึ้นเกาหลีเทนนอเนอร์ไอเสือเดียเป็ดชาปอนแต่นอเป็ดกูมันหันชิจ้องลีศิริยาสังขวะจิโจอ้อเราอย่าหลบว่าบางเราอย่าหลือหรือคอนให้จ้องแต่ตั้งชีเสือเป็ดว่ามัวจ้องลีนอเสือหล่อเป็ดยังว่าตัวให้ขึ้นเกาหลีเทนนอเนอร์จ้องใช่เสือเด้อแต่ฉันจะไปเล่าเรื่องชีวิตหน่อยเนาะเออเยอะหลังสามตัวเสือตัวจันทร์ยี่อเตจีมอเจจีเล่าเรื่องที่ป้อนเนาะเสือนู่นน่ะคุณยี่ชาป้อเหรอผู้ชีสเจเนี่ยเนาะอยู่ใช้ที่นั่งมาฉันเลยจะจ้องเจจงเล็กกูเหรอเจเนี่ยแต่ชีวิตยี่อเตสเจมอเจจีอยู่ยี่เล่าเรื่องที่ป้อนเนาะเสือนะของแท้ฉันเลยนะอย่าอยู่มัสซาเดอยู่ไปอุชิเด้เดี๋ยวคณะพอสิงขวางโลพวหลวงบางโลชิจอ้อโลดุนไทยโลนะเจียอยู่ไปซอยเหนืออยู่ยี่อเตมอเจนะสิเจียเพื่อหาสาเพื่อหาชิสันจีขนาดเจียวะอยู่เลยเพื่อหาชิสงมูขนาดอย่างยันเป็นยี่เป็นชาชาจะเป็นละโรตีปอนอกโอชอชอกอซอมอเจซอหูปะอาสิเจียเป็นยามุเชียก็สาตัวยี่อเตสเจตุปอกเคืองเหรอชินเจเป็ดจะขโมยนะจะขอเดียกู้ตัวเยอะเลยอีตาชูน่ะล่ะช้าๆกึ่งเก่าเลยล่ะไอเจเป็ดเจ้าเนจถอยอยู่ตัวกู้สาตัวถ้าฉีถอยอยู่ตัวเกียกันยี่เปลี่ยสาอยู่เจมอนอยู่ยอเที่ยหัวปลาหรอหัวปอกเคืองเจ
กูเอาตัวอยู่กังยี่กูจงเชิดแต่ข้ามุ่งเชิดเท่านั้นจงแช่ใช่ละเห็นตอนนั้นจะเป็นชาปอลงสารนะเห็นน้องนั่งกูตัวจงกันกับลิเดียดูขอน้องนายยิ่งนู้ว่าแล้วจอนิวชินดอกเจ๊จานเนี่ยใช้นิวชินดอกหรอเฉลยกูตัวใช้นิวชินดอกจงก็ก็ชิดชิดละลีก็ย่อเก่าอ้อมงละเจ๊นิวชินดอกเจ๊แล้วกูจู่ละเจ๊นั่งกูจอมุ่งเชิดละกูปีมุ่งเชิดจะรอละเท่านะเจ๊ชิดละเป้ยมุ่งเชิดนะเป้ยมุ่งเชิดนั่นเป็นตัวจีใช่ใช่เป็นเจ้าเนี่ยตรงเดือดร้อนสันนอนิจิรินาซื้อไปยาดักข้ามุ่งเชยใช่เป็นน้ำยิ่งชูนะถ้าเป็นตัวอันดีชูตัวที่เจยนอกเนี่ยเพิ่มเฟอร์เลยคงกี่เลยเป็นยังนอจิตโตเฟอร์ที่นอจิตโตมอเป็นตะลาเลยเป็นหนีมอตัวนะแต่จะเขาเปียกเขาปูนเที่ยวเฟอร์มอเนี่ยเป็นตะลาเจยโตรวมมันนู่นนะเป็นดีชูตัวที่ชิ้นอ่ะน้ำมันตายไปใช่ไหมชอบหมอก็เนี่ยต้องมาชอบชอบแม่ชอบชอบก็มากี่เดียวขอก้อนตรงนี้จ้าเยอะเป็นจุดผาเป็นจุดผามันหลีนะที่ตรงนี้ว้าอีกเขยเตนะสิโอเป็นจุดผาขอน่าขอกูขอน่าขอกูเอชิโตโร่มันน่ามาเปย์ว้าแม่ไอ้เจ้าสาวจุดผาเหรอฮันน่ามอไอ้ที่หลีชูหลีมอตัวเนอะไปจุดผาน่ะเหรอน่ะขอโก้น่ะเจ้าของน้องขอเขาต้องขอเขาต้องนอนจากโต๊ะกว่าให้เจ้าของใกล้นะเจ้ากูมองขอกะลิจ้าเนาะขอกะลิจ้าชิจุดผาไล่ไล่เฉยชี้ไหนใกล้ฮะขอชิจุดผาน่ะกูสีกูขอเนี่ยเจ้าว้าขอชิจุดผาน่ะขอชิจุดผาน่ะโอ้กูสบายกันเลยกันเลยลำนอกกับไปขมอนเป็นดีตัวกับตาซื้อเป็นยังมูชิคือจะยืนย้อมเด็กชิไลเออแต่จะร่มมอนยัดโต๊ะตะลานอีเอโดเลยนอกชิยอเลยฟังไงนะเนี่ยอีอาร์เปโปรชิจีเด็กโจเด็กไก่เลยจีเด็กไก่เลยชิจุพานะเนี่ยนะจงเพื่อชะละอีเด็กเมย์นะซื้อกบพานะจะเป็นยังมูขี่อะไรนะอีเด็กเมย์นะกบพานะอีทงไก่เมย์รุ่นนี้ต้องติดเตะซื้อกบพานะกบพักกี้นะพอก้องน้องไปยกพาใช่นอกจีนยาวตัวตัวกล่องเกลาเจนนอกใช้ไปเจ้าหน่อยต้นดีหมอนะต้นน้ำหมอโหหรือจะล้านน้ำหมอนมาโอ้ชิคือแกไปจัดสัญญาเนาะน้องน้องน้องซาล่ะพ่อมีล่ะล่ะใช้เป็นน้ำสูนเนอะสงสัยใช่ละเป็นตัววัชีได้เป็นตัวล้วนหมุนน้ำหมอไปเลยจะล้านน้ำหมอเลยเนาะตัวก็กี่ดอกล่ะเป็นดีชูตัวนอนมอนคนละเต้วเชิญเด็กเช่นนอนจินนอนมอนเจ้าโอ้ร่างนอชโลร่างอู้อู้เอาไปชงนอชงแล้วเอาไปชงอู้อู้จะเยอะจะใจยังแต่เดี๋ยวนอสีแยกกันเขาต้องแต่เขาอะจะเป่าไตด้วยสาวๆเลยเหรอหลังนอกเขาต้องทำแม่โซ่ชี้หลังไงชี้เจ้าพานะก็เดี๋ยวจะไปหมดเชียงแต่พ่อจะพ่อเขาคือเราใช้ตัวคอมจีนช้างเถอะมุ่งเชียงเลยจะว่าจะยอมหมดนอกหมอชิโตไปเลยจะล้านหมอเต๋อยเชียร์อยู่ซะนะจ้องลังโตตูนะแม่ตายเดี๋ยวร่มมากินเลยอ๋อเจ๊ตายเหรอเด็กคนเดียวอีเจ๊หลานยิงยิงยิงจีปลาใช้ตัวต่อก็ใช่ไหมมันน่าจะตัวหมอนไปเลยจะล้านน้ำหมอนกี่ตัวเหรอตัวเป็นมูเ
เป๋มจีเป๋ชาป้อไปเจอเลยจะร้านน้ำหมอเจอรู้ตื่นเรายังจิ้มมันนังกาเนาะกาเราตุบปัวยั่วเนาะจะขอจมมากี่ท้องเหรอจมมากี่ท้องท่านเราท่านเรากับต้นบังชิมตัวนอกโตเลยยิ่งเสียหลายเจ๊เช่ยโจมตีได้ชิ้นนี้สาดียานอกโตเลยกูนอกชิ้นโตอย่าอยู่ที่เราจะเยอะจมมากี่จิ้มเช่ตั้งตื่นให้นอนยั่วแต่ฉันน่าจะไปหลับไปเจอเนาะแต่ฟังดูชาป้อหมูเนาะไอตัวอีนู่นเนาะนู่นตัวหยกป้องหรือนู่นหยกป้องจีไปยังมูจีกันตัวตะกี้ใช้ยังมูขัดตัวจีแม่มูตัวเนาะจะกันเหล็กเนาะนั่งมาจ้องติดเตี้ยเนาะน้องๆมาจิโป้ให้เยอะตัวหกปะอาเทียเขาตัวใช้หรือป๊อปเทียนจิ๋วสีเทียนมาโอ้ยปักขึงเกาเลยตอนยินจิ๋วจับจิเป้หลับไปเจ้ชอบตะกี้ยมขัดตัวหลับไปมาลิมูด้วย